Songkhram Province, State Railway of Thailand, and police tourists call 1155. 请注意，列车即将进站。为了您的安全，请注意列车并站在红线后方，请站在红线后方。本站未禁止吸烟和禁止饮酒食欲，违反规定者可被罚款最高达5000泰铢。请遵守规定，以确保大家的安全和舒适。请勿使用列车厕所。当列车经过市场或停靠在站台时，洗澡时清洁。谢谢合作。来自叶公府的诚挚祝福。泰国国家铁路局旅游查局热线1155。 주의해 주십시오. 열차가 고승강장에 들어옵니다. 안전을 위해 열차에 유의해 주시기 바랍니다. 순간 전 붉은 선 뒤로 물러나 주십시오. 반드시 붉은 선 뒤에 서 주시기 바랍니다. 이 역은 그냥 임금지구역입니다. 이번 시체대원 첫번째 벌금이 부과될 수 있습니다. 모두의 안전과 쾌적한 환경을 위해 규칙을 지켜주시기 바랍니다. 또한 열차가 시장을 통과하거나 승강장에 정차 있을 때는 열차내 화장실 사용을 닦아주십시오. 선교 유지를 위한 협조에 감사드립니다. ご注意ください。まもなく列車がホームに到着いたします。安全のため列車に十分ご注意ください。赤い線の内側に下がってお立ちください。必ず赤い線の後ろにお立ちください。当駅は禁煙禁酒エリアです。夜車には最大5000バーツの罰金が課せられる場合があります。ที่นี่สถานีแม่กลองที่นี่สถานีแม่กลองก่อนท่านผู้โดยสารจะลงจากขบวนรถโปรดตรวจสอบสิ่งของและสัมภาระของท่านที่นำติดตัวมานำลงให้